สวัสดีค่ะสุคน มื้อนี้แม่สร้างสิมาแปลงร่างเปลี่ยนลุคน้องกระป๋อมให้สุคนเบิ่งเด้อค่ะ น้องเป็นน้องหมาพันธุ์ปอมเมอเรเนียนโตน้อยๆ ขนแน่นๆ ขนน้องนี่หนาสามชั้นเลยทีเดียว ซึ่งเป็นอันฮู้กันในสาวกคนเลี้ยงปอมเลยว่าน้องหมาพันธุ์ปอมเมอเรเนียนขนแน่นๆ เนี่ยจะหวีขนยากแฮงค่ะทุกคน เพราะขนน้องจะเหนียว เฮ็ดให้เวลาเฮาหวีขนได้บ่ทั่วถึง เอาน้องไปอาบน้ำก็ทำความสะอาดได้บ่ทั่วถึงคือกันค่ะ เฮ็ดให้ขนน้องร่วง แล้วก็บาง แล้วก็เป็นแบล็คสกินในที่สุดค่ะทุกคนค่ะ มื้อนี้แม่สร้างสิมาบอกวิธีการแก้ปัญหาตรงนี้ให้สุผู้สุคนเบิ่งเด้อค่ะ โดยการที่แม่สร้างเอาน้องปอมไปแปรงขนออกเบิดทุกเส้นแล้ว แล้วก็นำน้องไปอาบน้ำโดยการใส่แชมพูสมุนไพรออร์แกนิกสูตรของร้านตูบโมเดิร์น เป็นสูตรทำความสะอาดธรรมดา เป็นสูตรสีแดงค่ะทุกคนค่ะ อาบน้ำให้เพิ่นสองเทื่อ น้ำสุดท้ายแม่สร้างก็สิเอาน้ำอุ่นล้างค่ะ แล้วก็ลงครีมสปาของร้านตูบโมเดิร์นต่อค่ะทุกคนค่ะ ครีมสปาตรงนี้ ตัวเนี้ยเนี่ยมันจะมีสมุนไพรที่เฮ็ดให้ขนน้องนุ่มลื่น แล้วก็เงางามค่ะทุกคนค่ะ อาบแล้วเฮ็ดสปาแล้วก็มาเป่าขนให้แห้ง แล้วก็มาหวีขนเบิ่งค่ะทุกคนค่ะ นุ่มสลวยสวยเก๋ หวีขนง่าย จัดทรงง่ายค่ะทุกคน น้องก็บ่เจ็บ น้องก็บ่หงุดหงิดค่ะทุกคนค่ะ เพียงเฮาอาบน้ำแค่นี้ เฮ็ดสปาแค่นี้ทุกอาทิตย์ค่ะทุกคนค่ะ น้องสิบ่ขนเหนียวอีกเลย แล้วเฮาก็สิหวีขนง่ายค่ะทุกคน ทำความสะอาดได้ง่าย เฮ็ดให้น้องบ่เป็นเชื้อรงเชื้อรา ผิวหนังก็สิดี ขนก็สิดีค่ะทุกคนค่ะ